방송에 나와 큰 화제가 된 지병수 할아버지와 가수 손담비의 합동 무대가 펼쳐졌습니다. 바로 29일 방송된 2TV 연예가 중계에서입니다. 이날 방송에서 분홍색 정장을 입고 등장한 지병수 할 아버지는 전국 노래자랑 이상의 멋진 무대를 선보였습니다. 이후 드디어 손담비가 모습을 드러냈고 이후 두 사람은 멋진 콜라보 무대를 완성했습니다. 지 할아버지는 기분이 너무 좋다. 손담비 씨와 듀엣을 하는 게 꿈이었는데 이뤘다. 손담비 씨를 10년 전부터 좋아했는데 실제로 보니 정말 좋다고 말했습니다. 전국 노래자랑에서 미쳤어를 선곡한 이유에 대해서는 제 스타일하고 가장 잘 맞는다고 설명했습니다. 또 이게 다 손담비 씨 덕분이라면서 몇 년 동안 어디 가서 한 번도 안 빠지고 미쳤어를 불렀다. 내 칠순 때도 불렀다고 말해 큰 사랑을 드러냈습니다. 손담비 씨는 할아버지 안무가 재밌다. 저도 모르게 제 안무를 추지 않고 할아버지 방식으로 바꿔서 쳤다.